క్యాన్సర్ బాధితుల పట్ల పీసీసీ కార్యనిర్వాహక అధ్యక్షుడు జగ్గారెడ్డి మరోసారి ఔదార్యం చాటుకున్నారు. సంగారెడ్డి నియోజకవర్గంలో క్యాన్సర్ బారిన పడిన పలువురికి గతంలో ఆర్థిక సహాయం చేసిన జగ్గారెడ్డి ఇవాళ మరో 5గురికి 2 లక్షల చొప్పున అందించి అండగా నిలిచారు. గుట్కా, పాన్ పరాగ్ వంటి వ్యసనాలకు అలవాటు పడిన బాధితులకు కౌన్సిలింగ్ ఇచ్చారు. క్యాన్సర్తో బాధితులే కాకుండా కుటుంబ సభ్యులు సైతం ఇబ్బందులకు గురవుతారన్నారని ఆగ్రహం వ్యక్తం చేశారు. సమాజంలో మంచి గుర్తింపు తెచ్చుకునేలా జీవించాలని క్యాన్సర్ బాధితులకు సూచించారు. గుట్కలే కదా ఇంద్రనైనా గుట్క తిని శాపము భార్య పక్షాలు ఏందమ్మా ఇదంతా చేతుల గుట్క తిని ఆ పొగాకు తిని అవునమ్మా ఇప్పుడు నువ్వు టెన్షన్ నీ పిల్లల టెన్షన్